최소. 거짓말 좋았어. 여기에 주문까지 외우면 머리가 폭발해버릴 거야. 멍청한 해파리 같으니 꺼져. 터지겠다! 터졌다! 자, 껌 씹을래? 폭탄 껌이란다. 단돈 1,000원이야. 맛도 없어. 해파리 낚시 재밌는데? 이거 말이구나. 이거 내가 주머니에 넣어뒀지. 같이 먹으려고. 이제 먹자. 아야. 잘한다고요. 할수 있어. 왼쪽으로 돌아. 왼쪽. 오른쪽. 왼쪽으로. 할수 있어. 넌 할 수 있다고. 제발. 전 할 수 있다고요. 살려줘요! 살려줘! 어떻게 된 거야? 왜 이래요? 콩요리 전통식으로 만드는 아! 지붕 어서 돌려요. 빨리 돌리라니까. 뭐해요? 지붕 돌려요. 어서요. 돌려라. 이거 한 방이면 니들은 모두 천리 밖으로 날아가게 될걸. 많이 먹으면 좀 어때? 내 배가 터지기라도 할까봐. 그럼 괜찮게. 다 네 다리로 갈걸. 다리로? 그리고 터져버려. 이 녀석 여기 타는 냄새 나지? 이게 다 나한테 온 거란 말이지. 양은 얼마나 넣어야 돼? 한 통을 다 넣어야 돼. 음식에다 황산을 넣으면 식품위생법에 걸리는 거 아니야? 당연히 걸리지. 플랑크톤. 집게사장. 안 돼. 집게씨, 무슨 일입니까? 무슨 일인지 몰라서 뭐라. 전엔 멋 모르고 네 발밑에서 기었지. 하지만 모든 걸 난 이상. 이제 앞으로는 네가 있는 쪽에는 침도 절대 안 뱉을 거다 내가. 게살버거는 일일이 손으로 만들어야 돼. 정성스럽게 말이야. 공장에서 찍어내든 만들지 말고. 이런.
설마 저 잘리는 건 아니죠? 뚱아, 왜 스펀지밥? 거품이 이보다 더 커질 순 없을 거야. 무슨 소리? 뚱아 안 돼! 우리가 해냈어. 안돼. 제발 좀. 엄마야. 이런. 이 순간 집게 녀석 표정을 보고 싶다. 집게야, 왔니? 카운터요? 그래서 다행이야. 뾰족하게 생긴 게 돌진해 오고 있다. 아이, 아이. 안돼! 저 못생겼어요. 눈이 아프. 눈이 싫어. 아무래도 뭔가 이상한 기분이 드는데. 이럴 줄 알았어. 둘을 애당초 집에 초대하지 말았어야 했어. 너무 깊어서 흥분돼. 온몸이 터질 것 같아. 여기 나왔어요. 고맙다. 근데 동조를 어디다 놓지? 여기구나. 녀석, 엄청 시끄러울 텐데 너 괜찮겠어? 얘들이 폭발할 때 무지하게 소리가 크거든. 이런 뭐야? 금고에 또 금고가 들어있어. 놀랄 일은 또 있어. 지금 샌드위치를 만들 거야. 배 안 고파. 에이. 이 버거는 10초 후에 자동 연소된다. 빨리 없애버렸구만. 자국이 남겠는걸? 지금 이 시간부터 내 옆에 딱 붙어서 일해. 네가 뭔 짓 하는지 다 볼 수 있게. 어쩜 이렇게 다정할까? 셔 아저씨는 텔레비전도 못 보게 하셔. 아니 왜? 망가지니. 우와, 만져봐도 돼? 좋아요. 화난 얼굴 아주 좋아요. 여기서 일하게 된 거 환영한다. 안녕하세요. 멍청한 집게 녀석. 스폰지밥 사촌이면 당연히 부지런할 텐데 그런 애를 내보내다니 말이야. 내일이 너무 급해. 아이고. 제발 진정해 스펀지밥. 네, 선생님.
비눗방울을 불면 마음이 안정이 돼요. 안 돼. 운전할 땐 비눗방울 불면 안 돼. 휴. 이제 곧 폭발한다. 아, 그리고 화끈한 물에 빠지기 게임도. 솜사탕을 이렇게 크게 만들면 어떡하니? 저기 좀 봐, 준지야. 귀여운 아기 천사도 있어. 행운의 동전 가져가야죠. 하하하, 정말 행운의 날이죠? 하하하하. 자폭 동전 구멍이 작동하고 있습니다. 폭발하기까지 10초 남았습니다. 이 동전이 자폭하게 하다니 정말 삶을 선택했군. 살려줘! 아, 내가 네 친구들을 입양하기로 했단다. 우린 형제야. 그건 안 돼. 절대로 안 돼. 하지 마. 더 빨리. 오, 7번 선수 눈 하나가 터졌습니다. 나머지 하나도 터졌군요. 핑핑아. 정말 끔찍합니다. 그래도 열심히 기고 있군요. 핑핑아, 이제 멈춰도 돼. 방향 감각까지 잃었습니다. 멈추고 싶으면 멈춰도 돼, 핑핑아. 통제 불능 상태입니다. 뭐요? 반경선을 향해 돌진하고 있군요. 이번엔 집게리아가 안 무너져서 다행이에요. 다들 비켜! 스펀지밥! 네가 열라고? 아니야, 네가 열어! 네가 열라니까? 아이스크림 아저씨, 얘한테 문 열라고 하세요! 핑핑아, 보이지? 내 가슴에 폭탄이 묶여 있어. 네가 목욕을 안 하면 이 폭탄이 3초 안에 터질 거야. 제발. 게살버거 비법을 갖게 되다니. 너무 기뻐서 뭔가 해야만 될 것 같아. 끈끈이 방울이나 터트려 볼까. 약속도 안 지키는 나쁜 아저씨 같으니. 흥분하지 마. 반드시 죄값을 받게 될 테니까. 게살버거 재료가 뭔지 한번 알아볼까. 재료는 딱 한 가지. 나쁜 녀석. 아야. 너 정말 계속 달릴 거니? 당연하지, 바보야. 앞에 좀 봐. 뭐가 있는데? 역시 기계가 빨랐습니다. 근데 스펀지밥이 더 빨랐습니다.
최강자는 역시 스펀지밥이었습니다. 기계는 폭발했고 산산조각이 나버렸습니다. 폭발 소리가 너무 커서 용왕님이 깼다네요. 하나 있다. 본 마이크 잡는 거 하면 돼요. 마이크는 다람이가 다 맡은 거 아니었어? 나 뭐 터뜨리라고? 만약 이번에도 또 실수 안 나오면 마이크 배탈. 뭐가 이렇게 하나도 되는 게 없냐? 저기요, 본 마이크가 화면에 안 나오도록 해주세요. 그것만 빼고는 잘하고 있어요. 창피해서 얼굴을 들 수가 있나? 차라리 다람이한테 다 맡길게. 나? 폭탄 터뜨리라고? 오케이, 액션! 이 일 너무 재밌어. 사람아, 잘했어. 아이 잠깐만. 난 풀은 못 부는데. 근데 무슨 냄새지? 으아! 앵무야, 안 돼! 근데 이거 먹어도 돼? 안 돼! 이렇게? 아이쿠. 간지러워. 안 속는다고. 네가 이번에도 이겼을지 모르지만 미스리 머리 또 실패했네. 마라. 자, 어서 집에 가서 게살버거 파티나 하라고. 와, 네가 이제 제정신이 아닌가 보구나. 드디어 그 유명한 게살버거 비법을 손에 넣었다. 어떻게 된 거지? 내가 게살버거에다 약간의 안전장치를 설치했어. 집게리아 건물에서 3m 이상 떨어지면 게살버거가 자동 폭발하게 돼 있지롱. 그래도 마지막 남은 시간을 의미 있게 만들어 줬잖아. 난 정말 착한 오징어인가 봐. 내 말 잘 들어 금고야. 너를 산산조각내서라도 이 안에 있는 걸 꼭 꺼내고 말 거야. 산산조각낸다고. 분자 상태까지 조각낼 거야. 아니 원자 상태까지. 이런. 제 아무리 강한 금고라 해도 원자 폭탄에는 당할 수가 없지. 자, 어디 하나 보자꾸나. 손님 여러분, 우린 진짜 바나나를 쓰지 절대로 몸에 해로운 인공 첨가물을 안 씁니다. 내 런닝머신 그리고 파괴 아기가 폭탄을 이용해서 금고를 여는 거야. 이건 내가 지금까지 먹은 것 중에 가장 끔찍하고 맛도 없고 영양가도 없고 이런 음식 같지도 않은 쓰레기가 내 목구멍으로 넘어갔다고 생각하니까 오장육부가 뒤틀리고 정말 기가 막혀서 자다가도 벌떡 일어나겠다. 게살버거 비법 로딩 완료. 이제 드디어 나온다. 플랑크톤, 당신 때문에 아주 행복해요. 제가 정말 다행이군. 비법은 어디 있는 거야? 눈물이 나요. 제가 왜 이러죠? 캐런, 왜 그래? 고장이라도 난 거야? 아니요, 행복한데 눈물이 나와요. 아주 기쁘면 눈물이 나오나 봐요. 잘못하면 유전된다고. 여보, 게살버거 비법이에요. 로딩이 완료됐어요. 좋았어. 안돼. 안 돼. 좋았어! 이제 살았다! 부인이 누전돼서 고장났어요! 결혼기념일 축하해요! 귀 아파!
노래 좋구만. 당신 바탕화면이 다 멍청하거든. 바탕화면 때문에 당신이 더 뚱뚱해 보여. 뭐라고? 네가 뭔데 날 가만 안 둬? 여기 이 친구도 안 먹어요. 스폰지밥이구나. 네, 저도 먹고 싶지 않. 그냥 먹어도. 다들 피해. 이제 곧 폭발한다. 케이크 분리. 게살버거 비법이잖아. 탄산수를 다 마셔보자. 다 같이 트림하면 충격이 클 거야. 야호! 역시 과학 탐험단이야. 플랑크톤, 당장 멈추지 못해. 이런. 성공이야. 지금이야! 지난번에 그거 너도 알지? 어머 세상에! 집게리야 핫도그가 폭발할 것 같아! 네? 어디요? 다치면 안 돼. 다치면 안 돼. 너 방금 큰 잘못을 한 거야. 이러면 성공 못해. 차례를 다쳐야 돼. 터널이 폭발한다. 어서 피해. 대체 어떤 녀석이 얘를 고용한 거야? 바로 당신이요. 넌 해고야! 망했다. 집게, 스폰지밥. 이번엔 또 무슨 일을 저지르는 거야? 발동아 안 돼. 그건 쓰레기가 아니야. 이거 또 왜 안 내려가? 뚱이 녀석 이번엔 잘하고 있나? 버거 먹은 값은 다 했냐? 이렇게 유명한 밀크쉐이크 전문가의 솜씨를 맛볼 수 있어서 좋아요. 경험하지 못했던 최고의 맛을 보여드리죠. 로스텍 요가님 왜 그러세요? 생각해보니 20년 만에 처음으로 밀크쉐이크 기계를 만진 거야. 대체 일을 어떻게 하지? 내 손이 기계에 끼어버렸어. 살려줘! 로스텍 요가님! 내 팔! 걱정 마세요. 도와드릴게요. 제가 꽉 잡았어요. 괜찮아. 그냥 포기해. 어차피 난 안 돼. 안 돼요. 절대 포기하지 않을 거예요.
누구에게도 버거 비법을 알려준 적이 없거든요. 이제 말할게. 빨리 좀 말해요. 다 털어놓으라고요. 징징아, 아무 말도 하지 말자. 참는 자에게 복이 오나. 야, 아우, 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 아우. 위험해! 코스를 벗어났잖아! 물총을 쏴서 병을 넘어뜨려. 지금까지 게일이었습니다. 보시는 분들은 구급차 좀 불러주세요. 잠시 후 두 사람은 빠른 속도로 떨어져 내리게 됩니다. 결국 두 사람은 산성화학약품 공장에 곧장 떨어지고 마침 지나가던 우주선이 산성화학약품을 건드리고 맙니다. 두 사람은 휩쓸려 가고 있었고 때는 윤년 일식 현상이 일어났죠. 우연히 두 사람은 폭탄 실험 장소에 도달하고 미래의 영웅들은 폭발 사고로 인해 치명적인 유독 가스에 노출되면서 극도의 위험에 처하고 막. 나 이상한 꿈을 꿨어. 꿈에 당신이 나랑 비슷한 컴퓨터를 만든 거 있지? 비슷한 컴퓨터? 그거 참 이상한 꿈이네. 너 도대체 왜 이러는 거야? 멋지다. 생애 최고의 친구의 날이야. 안 그러니 말 좀 해봐. 그래? 결국은 나랑 정면으로 붙어보겠다. 아니 어떻게 이럴 수가 있지? 우와! 우리도 빨리 도망가자. 강력한 비료를 뿌려주면 아마 곧 살아날 수 있을 거야. 자, 서재에서 노는 거야. 때리고 싶어. 회차. 변기도 있네. 좀 더 속력을 내야 돼. 해냈어 뚱아. 우리가 마을을 구했다고. 만일 우리가 괴물에 대해서 알리지 않았으면 어떻게 됐을까? 왜 됐어?